ร่องหลายกว่านี้เนาะน้องโบเนาะ พุ้น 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 หลายมาก เยอะมาก เป็นซาว มันบ่พอ ปอด พี่น้องจ๋า อันนั้นพ้อดงอีนอก แต่มันสิแก่แล้ว เห็นบ่ แก่มามันสิคล้ายกับกกตัวที่พี่น้องว่า มัน เขาเรียกหยังเหรอ มันคันนั่นแหละจ้ะ มันสิคล้ายกันนี่ มันสิเป็นแบบนี้ ถ้ามันแก่มา ถ้ามันยังไม่แก่ มันก็จะเป็นแบบนี้เนาะ แต่ว่ายังกินได้นะคะ นี่ค่ะ เยอะมาก นับหนึ่ง โอ้ย เทื่อแรกในชีวิต สอง สาม สี่แล้ว นี่แก่แล้วแต่ก็ยังได้อยู่นะ คิดว่า ห้า ห้า อย่ามาลูก เท่าไหร่แล้ว หก หก โอ้โห เจ็ด แล้วว่าอย่างนะ แปด เก้า 10 โอ้โห 11 ดงอีหลอกฮะ เออ 12 ป้า ตัวนี้แฮงมุก แฮงทานนะ อย่าเพิ่ง อย่าเพิ่งลูกพี่ ปาดเบิ่งตัวนี้โบ เสียดายมันแก่ มันก็แกงได้คือกัน แต่มัน แต่ว่าเป็นเอ็น เป็นเส้น เนาะ เออ เท่าไหร่เหรอ 13 เอามา แต่ว่ายังกินได้แม่นบ่ ได้ แต่เพียงก็มันสิเป็นเส้นขึ้นมาหลาย ใช่ 14 พอดีค่ะ ไปทอดก่อนหัดอ่อนแล้วเนาะ เนาะ ขาดหมดเนาะ 15 ป๊าด เจอดงอีหลอกพี่น้องจ้า เบิ่งลึกพะล่ำ นี่บ่น้องโบ เบิ่งนี่ เบิ่งนี่ค่ะ ขายเห็ดอยู่นี่ อันนี้ก็เป็นป่าหน่อไม้แหละจ้ะ แต่ว่าคงได้อีหลอก ได้อีหลอก 15 เลยเนาะ 15 ขายบ่ได้ดอก มันต้องกินเอง เพราะมันแก่ บรรยากาศรอบๆก็จะเป็นประมาณนี้นะคะ ตอนนี้ก็อึมครึมเหมือนฝนจะตกค่ะ ฟ้าร้องด้วย ก็จะรอแม่อยู่ข้างนอกนี่ แกะไปเลยเนาะ แกะไปเลย เพราะว่าห่อไปนี่ ห่อไปน้ำป่ามันสิหัก สิบ่งาม เข้า นี่ก็ดำมาแล้ว มันเป็นยังไงเนาะ ไม่เป็นไร ตัด มานั่งลงค่ะ ในเวลาที่เรารอปะปิอยู่ เรามาแกะอีหลอกรอด้วย เกิดอุบัติเหตุนิดหน่อย มื้อนี้มันอ้าว ฝนสิตก ใช่ค่ะ ครึ้มอยู่ พระปิ พระปิ สิเทคอาซิดก่อน อีหลอกได้มาเป็นลำแบบนี้เนาะ ตอนเฮาสิแกง เฮามาลอก ลอกเอาเสื้อมันออก ถอดเสื้อจ้ะ จ้ะ มันจะลอกง่ายมาก มันบ่ได้มียางมีหยังเด้อค่ะนี่ บ่ได้คันพร้อม ค่ะ แล้วเราก็หักง่ายแบบนี้ นี่ดิ ประมาณพอดีคำแกงแบบนี้ เห็นไหม สวยงาม หักไป ลอกไป เอาไปอ่อมใส่กระดูกหมู ใส่มะแดง ใส่มือนะ ถุงมือใส่ขุดหน่อไม้ บ่เป็นหยังแล้วเนาะ เอา มื้อนี้จักแม่นหยัง เห็ดสิออกหรือฝนสิตกอีกบ่จ๊ะ โคตรเหลือ ฟ้ามืดขนาด มันจะมีความกรอบหัก เอาไปแล้วก็ไปล้างแล้วก็แกงเลย ไม่ต้องต้มดอก เดี๋ยวคัน ฝั่งพุ้นไฟบ่ไหม้ฮะ แต่น้ำนี่ก็ลึกเนาะ น้ำหลายจนย้าน เขาจะปล่อยฮะ ป่ายามฝน มันระบายบ่ได้เด้ หม่องนี้มันเป็นอันนั้น มันเป็นฝาย เขาจะถมขี้ดินตันมัน มันก็เลยไหลบ่ลงไปฮอดพุ้น มันก็เลยหลายน้ำ อ่ะ มันอั้ง แล้วมันเป็นแบบนี้ตลอดเลยบ่ เพิ่นก็จะเฮ็ดฝายแล้ว พุ้นแหละ จักยามใดละ ไปเฮ็ดหม่องใดฝาย หม่องเตี้ยอีกเด้ ตรงหม่องเตี้ย ที่ไหนเหรอวะ หม่องเถียงหั่นเด้ เอาเลยตะ เอาเลยตะที่จะมานะ เด้ ถมแต่อะตันอะตังเนี่ย โบ มันเป็นอั้ง น้ำแล้วก็เต็มหมด มันจนย่าน ปานยามฝนหลาย บ่เคยเห็นน้ำหลายปานนี้ กำลังว่าสิข้ามแล้วคือขึ้นอันเยื้อ ข้ามหม่องไม้ล่มฮะ มาบ่ทั่วส่ำใดแล้วนะ เดี๋ยวมันกว้างอยู่ทางนั้น มาสะออดประมาณนั้นละ สะออดเลิกเรียอีก ก็เห็นตอนอ่อนแล้วแต่ละปลูปเลียนะ แต่ว่า 15 ดอก มันจุ่ม หม่องโพนหั่นบ่ เออ โพนอยู่นี่นะ อีหลายก็ขนาดได้หม่อง ใครอะ สวัสดีครับสิ สวัสดีครับ พี่น้องจ๋า พี่น้องจ๋า โอเค สวัสดีครับพี่น้องจ๋า How are you today? ประมาณ No, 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 no. What are you doing now? Where are you? My God, you never stop, huh? Oh, la, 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 la. What is this? แบบ สวัสดีค่ะ เอาหน่อไม้เราเบิ่ง อะบ้อง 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 Okay, okay, okay. Oh la la. โอ้ Beautiful. บิ๊ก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  อะบ้อง บิ๊กบิ๊ก เป็นเรื่องภาษาอังกฤษ Bamboo shoot. นั่งภาษาอะบ้อง อะบ้องไป โอเค I call you today. อะบ้องบิ๊กบิ๊ก Hot. Yes. บ๊ายบาย You are with your beautiful sister. เออ เราบอกอยู่กับพี่สาวคนสวยไป Sister. โบ photographer How you tip? จ้า How you tip จ้า And this is How are you? เออ This is Bo. How are you? This is Bo. Yeah. Ah, okay. Okay, okay. Your photographer now. She's your photographer. ใช่ ตกหาไปหาโบ บ่ photographer โบเป็นช่างภาพให้เบาะ photographer ฝนตก ฝนตกกับโบ ฝนตกกับโบ ย่านว่าเราทานฝนตกค่ะโบ โอเค bye, call you tonight. คือผัว บ๊ายบาย จุ๊บจุ๊บ ใส่สุรินทร์กับอินเนาะ มันบนแล้วปั้นแล้วเนาะ เอามา นี่แหละจ้ะ ลอกไว้แบบนี้ แล้วก็เมื่อก็แช่น้ำอยู่บ่ ล้างแล้วก็แกงนี่ มันบ่ได้แก่ บ่ได้เป็นเส้นซ้ำล่ะ เนาะ แกงได้อยู่นี่ค่ะ เบิ่งหั่น ยังบ่แก่ปานใด ยังบ่ได้เป็นเส้นใหญ่เลย มันเป็นอีแหละหั้นนะ เนาะ ตัวอ่อน แบบนี้มันสิเป็นคือบอนนี่ แกงนะ มันก็เป็นจำพวกบอนเลยเนาะ อีหลอกนี่เนาะ ตัวอ่อนมันสิกู้ แบบนี้มันสิเป็นเส้นแกง แซ่บ ฮ้อนขนาดเลยมันนี่ พะลึก ใส่กระดูกหมู พะลึก เป็นเมนส์สิวขึ้นเต็มหน้าเลย ซึ่งจะเป็นเมนส์คือบ่มีสิวเนาะ ฮอร์โมนแปรปรวน น้องเกดผู้หนึ่งเนาะ โบเนาะ กูกินยาคุมเด้ แม่นละ ตั้งแต่กูบ่กินยาคุมตะกี้กูเป็น เป็นวะ สิวให้เราว่าสิวเต็มหน้า มันก็ปัดโบ เออ สะอิ๋วมันบอกอยู่ได้ว่ามันมียาคุมตัวหนึ่งที่ อันนั้นฮอร์โมน ไปเร่งฮอร์โมนมาเลยอย่างนี้แหละ เทคฮอร์โมนค่ะ ยี่ห้อหยังวะ แพงเลย แพง แต่ว่าเขาก็จะกินราคา บ่ให้บ่อีอุ๋มอะ แต่ก่อนสิวมันหลายหลาย มันกินยาคุมตัวหนึ่งมันบอกครีมแต่มันฮากอีอุ๋มอะ เออ แต่ว่ายาคุมพวกนี้มันสิเฮ็ดให้เฮาคลื่นไส้และให้กินพร้อมข้าว แต่กูก็บ่ได้กินนะ เพราะว่ากูกระตุ้มหลา สำหรับคนที่แบบว่าแพ้ง่ายอย่างง่ายนี่ เขาก็บอกอยู่ว่ามันสิมีผลข้างเคียง คือเฮ็ดให้เฮาเป็นวินอยากฮาก ให้กินพร้อมข้าว ก็เลยสิบอกนะ กูก็บ่เคยกินพร้อมข้าวแล้วกินแล้วแต่กินข้าว โอ้ โอ้ ได้พอแกงได้เนาะ ค่ะ โอ้ เงี่ยวบ่ลูก มา มาค่ะ มาดูนี่โบ มาถ่ายรูปนี่ แกะออกมาแล้วก็จะเป็นลักษณะอย่างนี้ ได้หนึ่งแกงหนึ่งหม้อ เพิ่นได้นี่ได้ เพื่อใส่กระดูกหมู แกงไตลอกมันก็บ่แซ่บ ต้องใส่อาหารพร้อม ใส่เห็ด ใส่ไข่มดแดงแบบนี้ เนาะ มันจะแซ่บ มีผักหวาน หน่อไม้เข้าไปก็ใส่ได้ นิดนึงเนาะ ก็จะอร่อย อาหารอีสานเฮา เดี๋ยวก็สิไปหาหน่อไม้ต่อแล้วจ้ะ เจอกันคลิปหน่อไม้ต่อเด้อจ้ะเด้อ บ๊ายบาย สวัสดีค่ะ